హాయ్ అండి, అందరికీ నమస్కారం. నేను మీ సుచిత్ర. వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మా ట్రిప్లో భాగంగా డే 2లో మేము గుడలూరు నుంచి ఊటీకి వెళ్తున్నామండి. 50 కిలోమీటర్స్ దూరంలో ఉంది. ఊటీలో మేము ఈగల్ డేర్ అడ్వెంచర్స్కి వెళ్ళామండి. అక్కడ జిప్ లైన్ చేసాము. మరి దాని గురించి కొన్ని వివరాలు డీటెయిల్స్ తెలుసుకోవాలంటే వీడియో లాస్ట్ వరకు స్కిప్ చేయకుండా చూడండి. అలాగే ఈ గుడలూరు నుంచి ఊటీకి వెళ్ళే రూట్ చాలా బాగుంటుందండి, అస్సలు మిస్ అవ్వద్దు. ఊటీ నుంచి గుడలూరుకి వెళ్ళే దారి మధ్యలో ఈ యూకలిప్టస్ ట్రీస్ ఫారెస్ట్ వస్తుందండి. ఎంత బాగుంటుందంటే ఒక్కొక్క చెట్టు ఆకాశాన్ని అంటేంత ఎత్తుంటాయండి. అలాగే ఆ యూకలిప్టస్ ట్రీస్ స్మెల్, ఆ చల్లదనం చాలా బాగుంటుంది. నేను కెమెరాలో ఎక్కువగా క్యాప్చర్ చేయలేకపోయానండి. ఎంతైనా మన కళ్ళతో చూసిన దాన్ని కెమెరాలో బంధించలేము కదండి. సో మేము ఇక్కడ ఆగి కాసేపు ఇక్కడ స్పెండ్ చేసి మంచి పిక్స్ తీసుకొని అగైన్ మేము స్టార్ట్ అయ్యాము. ఈ టీ ఎస్టేట్స్ మనం ఊటీకి రీచ్ అయ్యేంత వరకు దారి పొడవునా వస్తూనే ఉంటాయి. ఆ రోజు టెంపరేచర్ 16 degrees ఉందండి మధ్యాహ్నము. అలాగే మేము వెళ్తున్నప్పుడు వర్షం కూడా పడింది. ఇక్కడ వచ్చేసి షూటింగ్ స్పాట్ అంట. చాలా మూవీస్ ఇక్కడ షూటింగ్ జరిగాయంట అండి. మేము వెళ్దాం అనుకున్నాం కానీ వర్షం పడుతుంది, పైగా కిడ్స్ ఉన్నారని మేము వెళ్ళలేదు. ఫైనల్లీ మేమైతే ఊటీకి రీచ్ అయ్యాము. మేము రీచ్ అయ్యేసరికి లంచ్ టైం అవ్వడంతో ఫస్ట్ మేము జూనియర్ కుప్పన్న హోటల్లో లంచ్ పూర్తి చేశాము. ఆ తర్వాత మేము స్టార్ట్ అయ్యాము ఈగల్ డేర్ అడ్వెంచర్స్ కండి. ఇంకెందుకు ఆలస్యం లేకుండా లెట్స్ సీ ద వీడియో. హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం ఈగల్ డేర్ అడ్వెంచర్స్ ఊటీలో ఉన్నాము. ఇక్కడ ఎలాంటి అడ్వెంచర్స్ ఉన్నాయి అవన్నీ కూడా నేను డీటెయిల్గా ఈ వీడియోలో చూపించబోతున్నాను. అంతకంటే ముందు ఇక్కడ వ్యూ చాలా బాగుంది. తప్పకుండా ఇక్కడ వ్యూని నేను మీకు చూపిస్తాను. చాలా బాగా ఎంజాయ్ చేస్తారు మీరు కూడా. అలాగే ఇక్కడ టీ ఫ్యాక్టరీ, చాక్లెట్ ఫ్యాక్టరీ అవి కూడా ఉన్నాయి. అవి కూడా నేను ఈ వ్లాగ్లో చూపిస్తాను. లెట్స్ స్టార్ట్ ద వీడియో. ఇక్కడ టీ ఫ్యాక్టరీ కూడా ఉందండి. దాని లోపల ఎలా ఉంటుందో కూడా నేను ఈ వీడియోలో చూపించాను. ముందైతే మనం ఇక్కడ ఎలాంటి అడ్వెంచర్స్ ఉన్నాయో తెలుసుకుందాం. ఇందులో జిప్ లైన్, ర్యాపెలింగ్, జిప్ స్వింగ్, రాక్ క్లైంబింగ్, వ్యాలీ క్రాసింగ్, కమాండో నెట్, స్కై బ్రిడ్జ్ ఇలాంటివన్నీ కూడా ఉన్నాయండి. కాంబో ప్యాక్ అయితే 1500 అండ్ ఎనీ 2 గేమ్స్ అయితే మనం 500 పే చేయాలండి. ఎనీ 1 గేమ్ అయితే 300 పే చేయాలని మెన్షన్ చేశారు. ఇక్కడ జిప్ లైన్ వచ్చేసి 100 meters ఎత్తులో ఉందండి. మేమైతే ఇప్పుడు జిప్ లైన్ చేయడానికి వెళ్తున్నాము. మీరు కూడా చూసేయండి. ఇది వచ్చేసి మెయిన్ ఎంట్రన్స్ టు ది జిప్ లైన్. అక్కడ ఫైట్ యువర్ ఫియర్ అనే ఒక వర్డ్ ఉంది కదండి, అది నాకు చాలా కనెక్ట్ అయింది. అది ఎలా నాకు యూజ్ అయింది అనేది నేను నెక్స్ట్ తెలియజేస్తాను. ఇప్పుడైతే మేము జిప్ లైన్కి టికెట్ తీసుకున్నాము. పర్ పర్సన్ ఇంక్లూడింగ్ ఆల్ 424 rupees పే చేసాము. ముందైతే మనం వెయిట్ చెక్ చేసుకోవాలి. ఇక్కడ మనకు ఒక ఫామ్ ఇస్తారు. అందులో మన ఏజ్, మన వెయిట్ ఎంత ఉంది, మన నేమ్ అంతా కూడా మనం మెన్షన్ చేయాల్సి ఉంటుంది. ఇక మేమైతే జిప్ లైన్ కోసం లోపలికి ఎంటర్ అవుతున్నాము. ఇక్కడ సేఫ్టీ కోసం జిప్ లైన్ కోసం మనకి బెల్ట్స్ టై చేస్తారు. నేనైతే ఇక్కడ చాలా ఎగ్జైటింగ్గా ఉన్నానండి. అలాగే ఇక్కడ ఇంకొక అడ్వాంటేజ్ ఏంటంటే కపుల్తో కాబట్టి, మా హస్బెండ్ పక్కన ఉన్నారు కాబట్టి నేను చాలా ధైర్యంగా ఉన్నాను. Hi friends, going to zip line. So excited. ఇప్పటి వరకు నేను చాలా ఎగ్జైటింగ్గా ఉన్నానండి. కానీ ఎప్పుడైతే వాళ్ళు ఈ బెల్స్ అన్ని ఫిట్ చేసి అక్కడ నించున్నానో, ఫస్ట్ టైం కాబట్టి నాలో నర్వస్ స్టార్ట్ అయిపోయింది. అప్పుడు నేను ఇందాక చెప్పాను కదండి, ఫైట్ యువర్ ఫియర్ అనే ఒక వర్డ్ నాకు జ్ఞాపకం వచ్చింది. ఆ వర్డ్ నాలో చాలా ధైర్యాన్ని నింపిందండి. దాన్ని అలానే జ్ఞాపకం ఉంచుకొని నేను స్టార్ట్ అయ్యానండి. వాళ్ళు అన్ని రకాల ఇన్స్ట్రక్షన్స్ ఇస్తారు. అలాగే ఎల్లో ఫ్లాగ్తో సిగ్నల్ వదిలిన తర్వాతే మనల్ని పంపుతారు. కానీ ఈ ఎక్స్పీరియన్స్ చాలా బాగుందండి. నాకు మళ్ళీ చేయాలి అనిపించింది జిప్ లైన్. మీరెవరైనా ఊటీకి వెళ్తే తప్పకుండా దీన్ని ట్రై చేయండి. చాలా థ్రిల్లింగ్గా ఉంది. అలాగే రిటర్న్ వచ్చేటప్పుడు వాళ్ళు మనకి ఫోటో ఒకటి తీస్తారు. మంచి స్టిల్ ఇవ్వండి. అయితే ఫోటోకి మనం 150 నుంచి 200 rupees పే చేయాలి.
సో చూసారు కదండి, ఇదైతే మాకు మంచి ఎక్స్పీరియన్స్. ఆ తర్వాత మేము టీ ఫ్యాక్టరీకి వెళ్ళాము. మరి మీరు కూడా టీ ఫ్యాక్టరీ ఎలా ఉందో మాతో పాటు చూసేయండి. ఈ టీ ఫ్యాక్టరీలోకి ఎంటర్ అవ్వడానికి పర్ పర్సన్ 10 రూపీస్ టికెట్ తీసుకోవాలండి. దీంట్లోనే చాక్లెట్ ఫ్యాక్టరీ కూడా ఉంది. ఈ టీ ఫ్యాక్టరీలోకి మనం ఎంటర్ అయిన వెంటనే టీ యొక్క ఆరిజిన్ ఏంటి, దాని యొక్క ఎవాల్యూషన్ ఎలా జరిగింది అనేది మనకి ఇలా డిస్ప్లే చేసి ఉంటారండి. ఇవన్నీ చదువుతుంటే ఆ కాలంలో టీ అనేది ఎంత వైటల్ రోల్ ప్లే చేసింది అనేది మనకి తెలుస్తుందండి. మొట్టమొదటిసారిగా జాపనీస్ బుద్ధిస్ట్ మాంక్ ఈ టీ సీడ్స్ని జపాన్లో తీసుకొని వచ్చారండి. ఆ తర్వాత అది ఎంతో ప్రాధాన్యతను పొందింది. అంతేకాకుండా ఈ టీని ఒక మెడిసినల్ డ్రింక్ లాగా కన్సిడర్ చేశారండి. దీనివల్ల దాని యొక్క ట్రేడింగ్ కూడా కంట్రీ టు కంట్రీ స్ప్రెడ్ అయింది. అంతేకాకుండా ఇండియాలో ఈ టీ ఎలా ఇంట్రడ్యూస్ అయింది అనేది కూడా ఇక్కడ డిస్ప్లే చేశారండి. ఇంకా ఈ టీ తాగడం వల్ల కలిగే హెల్త్ బెనిఫిట్స్ ఏంటి, ఎన్ని రకాల టీలు ఉన్నాయి, వాటన్నిటిని కూడా మనం ఈ డిస్ప్లేలో చదవచ్చు. సో ఇది వచ్చేసి టీ పౌడర్ తయారు చేసే మెషినరీ అండి. ఒకసారి మీరు కూడా చూసేయండి. అలా మేము టీ ఫ్యాక్టరీ చూస్తూ కిందికి వస్తుండగా ఇక్కడ టీ ఆఫర్ చేస్తున్నారండి. ఇక్కడ తయారు చేసిన పౌడర్తోనే టీ తయారు చేశారు. డైలీ మనం టీ తాగుతుంటాం, కానీ టీ ఫ్యాక్టరీకి వెళ్ళి టీ తాగడం అనేది మాకు చాలా మంచి ఎక్స్పీరియన్స్ అనిపించింది. ఈ ఫ్యాక్టరీలో డిఫరెంట్ టైప్స్ ఆఫ్ టీ పౌడర్స్ని అమ్ముతున్నారండి. మనం ఇక్కడ కొనుక్కోవచ్చు కూడా. ఇప్పుడు ఇక టీ ఫ్యాక్టరీ నుంచి మనం చాక్లెట్ ఫ్యాక్టరీకి వెళ్తున్నామండి. చాక్లెట్ ఫ్యాక్టరీ ఎలా ఉందో చూద్దాం రండి. చాక్లెట్ ఫ్యాక్టరీ ఇక్కడ చాలా రకాలైన చాక్లెట్స్ ఉన్నాయండి, కానీ మేము ఏది పర్చేస్ చేయలేదు. చాలా క్రౌడ్ ఉన్నింది అసలు. సో చూసారు కదండి, ఈ వ్లాగ్ మీకు ఎలా అనిపించిందో నాకు తప్పకుండా కామెంట్ సెక్షన్లో చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో. హాయ్ ఫ్రెండ్స్, సో చూసారు కదా చాక్లెట్ ఫ్యాక్టరీ, టీ ఫ్యాక్టరీ ఎలా ఉందో. ఐ హోప్ మీ అందరికీ ఈ వీడియో నచ్చింది అనుకుంటున్నాను. మేమైతే చాలా బాగా ఎంజాయ్ చేసాము. ఈ రోజైతే మా డే ఇలా గడిచింది. సో my bestie. We had a good time really. Yes. If you like the video, please subscribe and like the video, and also subscribe to Geetu Sidhu channel. YouTube channel. Thank you for watching. Bye bye.